కరెక్ట్ కొలతలతో చికెన్ పచ్చడి సింపుల్ వేలో ఎలా చేయాలో చూద్దాం. పర్ఫెక్ట్ టేస్ట్ వస్తుంది. మీరు కూడా నేను చూపించిన విధంగా చెప్పిన విధంగా ట్రై చేయండి. ఈ పచ్చడి 2 నుండి 3 నెలల వరకు నిల్వ ఉంటుంది. ముందుగా పచ్చడిలోకి మసాలా చేసుకుందాం. దాల్చిన చెక్క, లవంగాలు, 2 టేబుల్ స్పూన్ ఆఫ్ ధనియాలు, 1 టేబుల్ స్పూన్ ఆఫ్ మెంతులు, 2 టేబుల్ స్పూన్ ఆఫ్ ఆవాలు, 1 టేబుల్ స్పూన్ ఆఫ్ జీలకర్ర, 5 to 6 యాలకులు కొంచెం ఫ్రై చేసుకొని మిక్సీ చేసి పక్కన పెట్టుకోవాలి. 3 kgs ఆఫ్ బోన్లెస్ చికెన్ నేను చూపించిన సైజులో ఉంటే బాగుంటుంది. ఇందులో 1.5 టేబుల్ స్పూన్ ఆఫ్ పసుపు, 2 టేబుల్ స్పూన్ ఆఫ్ సాల్ట్, 1 టీ గ్లాస్ ఆయిల్ వేసి బాగా కలిపి ఒక హాఫ్ అన్ అవర్ పక్కన పెట్టుకోవాలి. తర్వాత పక్కన పెట్టిన చికెన్ ఒక ప్యాన్లో వేసి దానిలో వాటర్ పోయే వరకు ఉడకపెట్టుకోవాలి. ఆ ప్యాన్లోనే 2 గ్లాసెస్ ఆఫ్ ఆయిల్ వేసి హీట్ అయ్యాక ఈ పక్కన పెట్టిన చికెన్ని ఫ్రై చేసుకోవాలి. నేను చూపించిన విధంగా ముక్కుంటే బాగుంటుంది. తర్వాత దానిలోకి ఫ్రెష్ అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్స్, 2 టేబుల్ స్పూన్స్ ఆఫ్ సాల్ట్, 2 టేబుల్ స్పూన్స్ ఆఫ్ కారం, 2 టేబుల్ స్పూన్స్ ఆఫ్ ముందు పెట్టిన మసాలా వేసి ఒకసారి ముక్కలకు పట్టేలా కలుపుకోవాలి. చివరిగా 1 టీ గ్లాస్ నిమ్మరసం కలుపుకొని 2 days కదపకుండా పక్కన పెట్టుకోవాలి. ఆ తర్వాత తింటే ఎమ్మి చికెన్ పచ్చడి రెడీ. మీరు కూడా ట్రై చేయండి. నచ్చితే ప్లీజ్ సబ్స్క్రైబ్.